హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫుడ్ ట్రిక్స్. ఈరోజు వీడియోలో మనం సింపుల్గా 1 minute అయిపోయే డెలీషియస్ మగ్ కేక్స్ ఎలా చేయాలో చూద్దాం. సో ఈ వీడియోలో నేను 4 డిఫరెంట్ ఫ్లేవర్ మగ్ కేక్స్ ఎలా చేయాలో చూపిస్తాను. సో లెట్స్ గెట్ స్టార్టెడ్. సో ఫస్ట్ రెయిన్బో వెనీలా కేక్ ఎలా చేయాలో చూద్దాం. దానికి మనకు కావాల్సినవి ఒక 1 tablespoon మైదా అంటే ఆల్ పర్పస్ ఫ్లోర్, తర్వాత ఒక 1 teaspoon షుగర్. నేను మీకు ఆ స్పూన్ మెజర్మెంట్స్ చాలా క్లియర్గా చూపిస్తున్నాను, చూడండి ఏ స్పూన్స్ వాడానో. తర్వాత 1/4 teaspoon బేకింగ్ పౌడర్, 1/4 teaspoon బేకింగ్ సోడా వేసుకొని బాగా మిక్స్ చేయాలి. ఒక 30 seconds మిక్స్ చేయండి. తర్వాత 1 teaspoon వెజిటబుల్ ఆయిల్, జనరల్గా మనం కుకింగ్కి యూజ్ చేసే ఆయిల్ వాడచ్చు, ఆర్ ఆలివ్ ఆయిల్ కూడా వేయచ్చు. తర్వాత 1 teaspoon మిల్క్, అది నేను అప్పుడే ఫ్రిడ్జ్లోంచి తీసిన మిల్క్ యూజ్ చేశాను, సో ఏ మిల్క్ అయినా మీరు వాడచ్చు. ఒక 1/4 tablespoon సాల్ట్, 1/4 teaspoon వెనీలా ఎసెన్స్, చాలా కొంచెం వేసి సరిపోతుంది. నేను చిన్న మగ్లో చేస్తున్నాను ఈ కేక్, సో చాలా ఒక 3-4 drops వేసాను అంతే. తర్వాత ఒక 1 full teaspoon స్ప్రింకిల్ డూడల్స్ వేసుకొని దాన్ని బాగా మిక్స్ చేసుకోవాలి. ఇక్కడ కన్సిస్టెన్సీ చూసారు కదా, మరీ లూజ్గా అయిపోకూడదు, మరీ థిక్గా అయిపోకూడదు, సేమ్ ఈ కన్సిస్టెన్సీలోనే ఉండాలి. మీకు కొంచెం లూజ్ అయిపోయింది ఇది అది అనుకుంటే కొంచెం మైదా యాడ్ చేసుకోవచ్చు, ఆ టైట్ అయిపోతే కొంచెం పాలు యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు నేను అదంతా మగ్లోకి ట్రాన్స్ఫర్ చేసేస్తున్నాను. చూసారు కదా, నేను చాలా చిన్న మగ్ యూజ్ చేశాను, సో దానికి తగ్గట్టే అన్ని మెజర్మెంట్స్ తీసుకున్నాను. ఇప్పుడు దాన్ని ఒక జస్ట్ 45 seconds to 1 minute మైక్రోవేవ్ చేయండి. చూసారా ఎంత సాఫ్ట్గా, ఎంత స్పంజీగా అయిందో, చాలా బాగా అయింది. దానిపైన కొంచెం స్ప్రింకిల్ డూడల్స్ చల్లుకోండి, అంతే. మన వెనీలా కేక్, రెయిన్బో వెనీలా కేక్ రెడీ అయిపోయింది. సో ఇప్పుడు తిని చూద్దామా ఎలా ఉందో. వావ్, ఇట్స్ డెలీషియస్. ఆ వెనీలా ఫ్లేవర్ కానీ, ఆ రెయిన్బో స్ప్రింకిల్స్ ఫ్లేవర్ కానీ అన్నీ యాడ్ అయ్యి ఆ స్పంజీనెస్ అది కలిపి చాలా బాగా వచ్చింది. ఇప్పుడు సెకండ్ది చాక్లెట్ కేక్ అండి, చాలా ఈజీ. ఇది కూడా మనం ఫస్ట్ కేక్కి ఏవైతే వాడామో అన్నీ సేమ్ ఇంగ్రీడియంట్స్, ఎక్స్ట్రా చాక్లెట్ యాడ్ చేస్తాం. చాక్లెట్ కేక్ కాబట్టి ఇందులో నేను వెనీలా యాడ్ చేయలేదు, మిగిలినవన్నీ సేమ్ టు సేమ్. సో దీనికైతే నేను ఒక 2 kisses తీసుకొని వాటిని ఫస్ట్ ఓవెన్లో మెల్ట్ చేస్తాను. మీ దగ్గర ఏ చాక్లెట్ అవైలబుల్గా ఉంటే అది తీసుకోవచ్చండి, డైరీ మిల్క్ కానీ ఏ చాక్లెట్ అయినా బాగానే వస్తుంది కేక్కి. సో ఒక 1 minute మెల్ట్ చేసిన తర్వాత చూసారా అది ఎంత మెత్తగా అయిపోయిందో. సో అవి లంప్స్ ఏవి లేకుండా ఒక 1 minute అలా మీరు బాగా మిక్స్ చేసుకోండి. సో బాగా కలుపుకున్న తర్వాత ఒక full tablespoon మైదా, ఒక 1/4 tablespoon బేకింగ్ పౌడర్, ఒక 1/4 tablespoon సాల్ట్ వేసుకొని ఒక 30 seconds కలుపుకోండి. కలుపుకున్న తర్వాత ఒక full tablespoon ఆలివ్ ఆయిల్ అయినా ఆర్ లేకపోతే ఏ వెజిటబుల్ ఆయిల్ మీరు యూజ్ చేస్తే అది, అండ్ ఒక full tablespoon మిల్క్ కూడా వేసుకొని ఒక 1 minute బాగా మిక్స్ చేసుకోండి. ఇందులో నేను షుగర్ కానీ ఇంకా ఎక్స్ట్రా స్వీట్నెస్ ఏమీ యాడ్ చేయలేదండి, ఎందుకంటే మనకు చాక్లెట్లో ఆల్రెడీ ఇనఫ్ స్వీట్నెస్ ఉంటుంది కదా, అది సరిపోతుంది. సో ఇవన్నీ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి లంప్స్ లేకుండా. మిక్స్ని ఇప్పుడు జాగ్రత్తగా అలా మగ్లోకి ట్రాన్స్ఫర్ చేసేసుకుని ఒక 45 seconds to 1 minute మైక్రోవేవ్ చేయండి. సేమ్ మన ఫస్ట్ కేక్ ఎలా చేసామో అలానే. సో ఇది చూసారా ఎంత బాగా అయిందో 1 minuteకి. ఆ చాక్లెటీ లుక్ కానీ, ఆ స్పంజీనెస్ కానీ చాలా బాగా అయింది. దానిపైన కొంచెం ఆల్మండ్స్ చల్లుకొని తినండి, మీకు చాలా నచ్చుతుంది. ఇప్పుడు మన థర్డ్ డెలీషియస్ కేక్, రెడ్ వెల్వెట్ కేక్ ఎలా చేయాలో చూద్దాం. దానికి ఒక full tablespoon మైదా, సేమ్ అదే స్పూన్ మెజర్మెంట్తో ఒక full spoon కోకో పౌడర్, ఒక 1/4 teaspoon బేకింగ్ పౌడర్, సేమ్ అదే టీ స్పూన్తో ఒక 1/4 teaspoon సాల్ట్ వేసుకొని బాగా కలుపుకోవాలి. ఒక 30 seconds మొత్తం అన్ని పౌడర్స్ కలిసేలాగా కలుపుకోవాలి. సో కలుపుకున్న తర్వాత ఒక full tablespoon ఆలివ్ ఆయిల్ అయినా వెజిటబుల్ ఆయిల్ అయినా వేసుకోండి. వేసుకున్న తర్వాత ఒక చిన్న టేబుల్ స్పూన్తో అంటే 1/4 teaspoonతో ఫుడ్ కలర్ వేసుకోండి, రెడ్ కలర్. అన్నీ వేసుకున్న తర్వాత ఇలా చూసారా, ఇలా బాగా కలుపుకోవాలి. మీకు ఇంకా తీయగా కావాలంటే మీరు షుగర్ యాడ్ చేసుకోవచ్చు, నేనైతే ఇంకా యాడ్ చేసుకోలేదు, నాకు కొంచెం షుగర్ అయితే సరిపోతుంది. కోకో పౌడర్ స్వీట్గా ఉంటుంది కదా, సో అది సరిపోతుంది, బట్ మీరు డెఫినెట్గా షుగర్ యాడ్ చేసుకోవచ్చు. సో అంతా అలా చేసుకున్న తర్వాత దాన్ని మగ్లోకి ట్రాన్స్ఫర్ చేసేసుకుని ఒక 45 seconds to 1 minute మీరు మైక్రోవేవ్ చేసుకోండి. చూసారా కేక్ ఎంత బాగా అయిందో, ఆ కలర్ కానీ ఆ స్పంజీనెస్ చూసారా చాలా సాఫ్ట్గా వచ్చిందండి. మీరు అలా డైరెక్ట్గా తినొచ్చు, ఆల్మండ్స్ వేసుకొని తినొచ్చు. ఈ కేక్ అయితే చాలా టేస్టీగా చాలా బాగా వచ్చింది.
మన ఫైనల్ కేక్ బనానా హనీ కేక్ ఎలా చేయాలో చూద్దాం. దానికి నేను బాగా ముగ్గిన బనానా పీస్ తీసుకొని అది ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత ఒక ఫుల్ టేబుల్ స్పూన్ మిల్క్ వేసుకొని మళ్ళీ మిక్స్ చేసుకున్నాను. తర్వాత మన ఫస్ట్ యూజ్ చేసిన ఇంగ్రీడియంట్స్ అండి, ఒక ఫుల్ టేబుల్ స్పూన్ మైదా, ఒక 1/4 టీ స్పూన్ బేకింగ్ పౌడర్, ఒక 1/4 టీ స్పూన్ సాల్ట్ అన్నీ వేసుకొని మిక్స్ చేసుకోవాలి. మళ్ళీ చేసుకున్న తర్వాత ఒక ఫుల్ టీ స్పూన్ వెజిటబుల్ ఆయిల్ వేసుకొని బాగా మిక్స్ చేసుకోండి. అంటే ఎక్కడ లంప్స్ లాంటివి లేకుండా సాఫ్ట్గా వచ్చేటట్టు మిక్స్ చేసుకోండి. అలా చేసుకున్న తర్వాత దాన్ని మీరు మగ్లోకి ట్రాన్స్ఫర్ చేసేసుకోండి. సో మీకు కావాలంటే షుగర్ యాడ్ చేసుకోవచ్చు. నేనైతే ఇక్కడ కొంచెం హనీ యాడ్ చేసుకున్నాను. ఈ కాంబినేషన్కి హనీ యాడ్ చేసుకుంటే చాలా బాగుంటుంది. సో దాన్ని బాగా మిక్స్ చేసుకొని ఒక 45 సెకండ్స్ టు 1 మినిట్ మైక్రోవేవ్ చేసుకోండి. చేసుకున్న తర్వాత చూసారా ఎంత బాగా వచ్చిందో. మీకు ఆ పైన హనీ లేయర్ కూడా అలా కనిపిస్తుంది. అండ్ కేక్ కూడా చాలా సాఫ్ట్గా చాలా మాయిస్ట్గా వచ్చింది. ఈ కేక్ పైన కొన్ని చాకో చిప్స్ కానీ వేసుకొని తింటే చాలా బాగుంటుంది. సో డెఫినెట్గా మీరు ఈ కేక్స్ అన్ని ట్రై చేయండి. అండ్ కిడ్స్కి కూడా క్వారంటైన్లో చాలా బోర్ కొడుతూ ఉంటుంది కదా, సో వాళ్ళతో ఈ కేక్ చేయించండి. చాలా సింపుల్, చాలా ఈజీ, చాలా డెలిషియస్ అండ్ 1 మినిట్లో అయిపోతుంది. అన్నిటికీ ఆల్మోస్ట్ సేమ్ ఇంగ్రీడియంట్స్, సేమ్ ప్రాసెస్. సో కిడ్స్కి కూడా నచ్చుతుంది అండ్ వాళ్ళు చాలా ఎంజాయ్ చేస్తారు. సో డెఫినెట్గా మీరు ఈ కేక్స్ అన్ని ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో మాకు కమెంట్ సెక్షన్లో షేర్ చేయండి. అండ్ ఈ వీడియోని మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి. మా ఛానల్ కానీ ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకుంటే మేము ఏ వీడియో పెట్టినా మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. అండ్ మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ ఆల్ ఫర్ వాచింగ్. టాక్